ఏమంటారో నాకు నీకున్న ఇది పట్టతీగ సిల్వర్ జూబ్లీ సీజన్ సెమీఫైనల్స్ లాస్ట్ రౌండ్. రింగ్ అవ్వలేదు ఏమిటో ఇప్పుడు చూసా మిస్ కాల్. పాడుతా తీగలో మీ పాటలు పాడుకుంటున్నాం. అవునా? అవును, అది పిలిచాడు మళ్ళీ ఏం చెప్పలేదే. ఇచ్చి పుచ్చుకున్న మనసుని నాకు అఫీషియల్ గా రామోజీరావు గారు ఛాన్స్ ఇచ్చినప్పుడు ఫస్ట్ సాంగ్ రికార్డింగ్ వాయించింది ఆయనే, మణిశర్మ గారు. రామున్నైనా కృష్ణున్నైనా కీర్తిస్తూ కూర్చుంటామా. ఒరిజినల్ గా ఎవరు పాడారు అన్న ఆలోచన రాకుండా ఒక సింగర్ ఇంప్రెస్ చేశారు అంటే పాడి, దట్స్ ద బెస్ట్ పర్ఫార్మెన్స్. దట్స్ వాట్ యు జస్ట్ డిడ్. పాట పైన నీకున్న ప్రేమ ఒకటి కనబడింది, రెండవది పాటల్లో నీకున్న ధీమా కూడా కనబడింది. విజయదశమి రావాలంటే చెడును జయించర పద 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 పదమని మాటల్లో ముంచావమ్మా నన్ను టోటల్ గా నెక్కావమ్మా. సంగీతంతో పాటు వారసత్వంగా తండ్రి దగ్గర నుంచి ఆయన పుచ్చుకున్నది ఏంటంటే ఆ లక్షణం. అయ్యా బాబు, ఇది అవసరమా నాకు? ప్యాకేజ్ అనమాట. I love you for this. శాస్త్రీయబద్ధంగా ఉంచుతూనే వెస్టర్నైజ్ చేసినటువంటి తీరు అది ఆయనకి మాత్రమే సాధ్యమైంది. తను నేర్పేది, తను చెప్పేది, తను ఆచరించిన తర్వాతే తన వాళ్లకు చెప్తాడు, శిష్యులకు చెప్తాడు. అది ఆచార్యుడి హోదా. సీతారామశాస్త్రి గారు ఆచార్యుడు. భయపడి బయటకి రమ్మనరా, ఎదుట పడి నన్ను గెలవగలడా. వయసులో పరవశం చూపుగా చేసుకో. శ్రేయా ఘోషాల్ గొంతులోని మెరుపు చాలా చోట్ల పలికించావు, వినిపించావు. నా ఫేవరెట్ లిస్ట్ లో ఇది చేరేలా నువ్వు చేసావు. తండ్రి కొడుకు కూడా ఒకే పాటకు పనిచేయడం, ఆ పాటలు వైవిధ్యంగా రావడం అదొక మరపురాని అనుభూతి. క్షమహో యమ్మ ఏం ఫిగరో తిమురెంతుందిరో చూడు గురు తమ్ములుంటే కమ్ముకొచ్చి తుమ్ములే పమ్మందిరా. ఏదో ఇది నా అడ్డా టైప్ లో పాడావు. ఊళ్ళోకి వస్తావా ఒళ్ళంతా వదిలేసి. మీ స్టామినా రహస్యం చెప్పమ్మా. ఎగ్స్ బాగా తింటాను సార్. ప్యూర్ వెజిటేరియన్స్ ఉంటే వాళ్ళ పని ఏం కాను పాపం. ఆ మెమరీస్ అన్ని నవ్వుకుంటూ తిట్టుకుంటూ కోపగించుకుంటూ ఒక 100 సినిమాలకి అలా పనిచేస్తాం. ఇంత గొప్ప బాణిని స్వరపరిచినందుకు మణిశర్మ గారికి తెలుగు జాతి యావత్తు రుణపడి. యు ఆర్ సంథింగ్. ప్రాణం నాకు ఈ పాట. సునీత అయితే ఇంకా మెల్ట్ అయిపోయి ఏడుపు ఒకటే తక్కువ. మీరు చెప్పడం నాకు ఇంకా మీ ఆస్కర్ అవార్డు నేను తీసుకున్నంత హ్యాపీనెస్. ఈ ఆరుగురులో ఏ ఇద్దరికైతే లీస్ట్ మార్క్స్ ఉంటాయో వాళ్ళు ఎలిమినేట్ అవుతారు. చిలిపి పరుగు తీయకు